างความดีอีก ให้ลูกสร้างความดีแล้วยังบ่พออีกเด้ ยังเฮ็ดหยังอีก ย้านลูกโง่ หน้าที่ของพ่อของแม่แหม ให้ลูกได้บวชเรียนเขียนอ่านบัดนี้ ให้ลูกได้รับการศึกษา เข้าโรงเรียนตั้งแต่เริ่มแรกเลยคู่มื้อนี้ ตั้งแต่พุ้นอนุบาลพุ้น ก่อนเกณฑ์พุ้น ย้านแต่ลูก ย้านแต่หลานนี่โง่ ผู้อื่นมันสิเสียให้เฮาบ่แล้ว บ่มีทาง ไผสิเสียให้เฮา ค่ารถ ค่าขนม ก็มีแต่พ่อแม่หรือปู่ย่าตายายส่วนตัวให้เฮา ผู้อื่นมันสิหาเงินให้เฮาจักบาทบ่ ค่าศึกษาเล่าเรียนนั่น เบิ่งแหน่ เพิ่นเฮ็ดหน้าที่ของเพิ่นแหม ให้ลูกได้รับการศึกษา ย้านลูกนี่โง่ บ่ทันบ้านทันเมืองเพิ่น เขาสิว่าพ่อแม่นี่บ่เบิ่งลูกเบิ่งเต้า บ่ให้ลูกเล่าเรียน บ่ให้ลูกศึกษา คันลูกเจ้าของโง่ มันก็บ่ทันโลกเขา เขาทำการทำงานสูงๆ แต่ลูกเจ้าของก็บ่สามารถที่เฮ็ดได้ ด้วยความเป็นห่วง เพราะฉะนั้นบาทหนึ่งสลึงหนึ่งเก็บหอมรอมริบไว้ให้ลูกเบิด คันลูกศึกษาเล่าเรียนสมควรแล้ว มีการมีงานทำแล้ว พ่อแม่ก็ปลื้มอกปลื้มใจ บัดนี้เฮ็ดจั่งใดน้อ ลูกจั่งสิเป็นฝั่งเป็นฝา หาภรรยาสามีที่สมควรให้ ผู้ใดบ่สมควรก็บ่อยากให้ได้ คันสิหาลูกไพร่ก็หาผู้สมควร หาลูกเขยก็อยากได้ลูกเขยดี หน้าที่ของพ่อของแม่ ผู้ใดสิคิดนำเฮากะดอปานนี้แหม ตั้งแต่อยู่ในท้องบัดนี้แหม ออกมาแล้วก็เบิ่งแยงตลอด ไผสิคือพ่อคือแม่ บัดสุดท้ายอีหลีเฒ่าไปแก่ไปแล้วก็มอบทรัพย์ให้บัดนี้ ผู้ใดสิเอาให้เฮาทรัพย์แหม มีนาก็แบ่งให้ มีสวนก็แบ่งให้ มีเงินก็แบ่งให้ มีงัวมีควายก็แบ่งให้ ไผสิเฮ็ดได้ในโลกนี้ คันบ่มีพ่อกับแม่สองคน น่าคิดว่าซั่นเถาะ อันนี้จั่งขอปรารภปันฟังว่าหน้าที่ของพ่อของแม่เพิ่นเฮ็ดคักแท้เด้ เฮ็ดกับลูกกับเต้า บัดสุดท้ายอีหลี เพราะว่าเพิ่นบ่ได้เอาอิหยังไปนำเนาะ เฮือนก็บ่ไปนำ เงินคำกำแก้วก็บ่ไปนำ อิหยังก็บ่ไปนำ บัดนี้ก็มอบทรัพย์ให้ลูกให้เต้า บัดนี้ แบ่งกันผู้ละเท่านั้นเท่านี้ เอาผู้นั้นเอาท่งหั้น ผู้นี้เอาท่งนี้ กันไฮ่กันนาก็ดี คันว่าพ่อแม่เพิ่นบ่มีไฮ่มีนา เพิ่นก็แบ่งทรัพย์สินทางปัญญา เพิ่นมอบปัญญาให้มัน เบิดเงินเป็นหมื่น เบิดเงินเป็นแสนนี่ แฮ่งลางเทื่อให้คนซื้อนาท่งบักใหญ่ว่าซั่นเถาะ เพื่อลูกสิเรียนจบ บ่แม่นธรรมดา อันนี้เพิ่นมอบทรัพย์ให้ว่าซั่นเถาะ บ่มีผู้ใดในโลกนี้สิเฮ็ดดีกับต่อเฮาคือพ่อกับแม่ บ่มีผู้ใดคือ เพราะฉะนั้นนั่น คิดไว้ในใจว่าซั่นเถาะ อย่าเถียงพ่อเถียงแม่เป็นเด็ดขาด คันพ่อแม่เว้าแนวใดโลด รับเบิดทั้งสิ้นโลด เพิ่นฮ้ายก็ยอม เพิ่นด่าก็ยอม เพราะว่าบ่มีผู้ใดเบิดโลกนี่สิคือพ่อกับแม่เฮา บ่มีว่าซั่นเถาะ อย่างเห็นชัดเจนอีหลีคู่มื้อนี่ว่าซั่นเถาะ ช่วงนี้ไคแน่แล้วว่าซั่น สมมุติว่าเพิ่นไปแต่งงานปุ๊บจั่งซี้ คันฮู้จักว่าผัวเป็นเอดส์ เมียก็อยากป๋าเลยเด้ คันเป็นเอดส์มานี่สิไปอยู่ไส คันบ่อยู่ อันวัดพระพุทธบาทน้ำพุ ก็บ่มีหม่องอยู่ละบัดนี้ เขาบ่ให้อยู่ เดี๋ยวสิมาอยู่นำไผล่ะ พ่อแม่ เบิดสุดท้ายอีหลีมาตายนำอ้อมอกพ่ออ้อมอกแม่ อยู่นำไผก็บ่คือพ่อคือแม่ บัดสุดท้ายอีหลี อยู่นำเมียก็บ่ส่ำหั้นเด้ คันเฮาป่วยนั่น มันบ่ได้เบิ่งคักปานใดเด้ บางคนนั่นมัน ส่วนมากมันเป็นแนวหั้นอีหลี สิเห็นกันอยู่คู่มื้อนี่ว่าซั่นเถาะ คันเมียป่วยผัวก็เซินไปทางอื่นพุ้นลางเทื่อ นั่นตายแท้ๆ มันยังว่าอีก มันยังเซินไปทางอื่นอีก บัดนี้ก็บ่หม่อมพ่อบ่หม่อมแม่ เพราะฉะนั้น มื้ออื่นนี่เป็นวันแม่แห่งชาติ พวกเฮาทั้งหลาย มีพ่อมีแม่กันสู่คนสู่คน เพิ่นจากไปแล้วก็ตาม สนองคุณเพิ่น อย่าให้ชาวโลกเขาตำหนิติเตียนพ่อแม่เฮา เพิ่นยังมีชีวิตอยู่ก็ตาม เพิ่นตายแล้วก็ตาม อย่าให้ชาวโลกเขาตำหนิติเตียนว่า ลูกบักอันนี้ ลูกอีอันนี้ มันพอส่ำหั่นละ พ่อแม่มันบ่บอกบ่สอนมั้ง มันจั่งเป็นจั่งซี้ เขาด่าพ่อด่าแม่เฮา คันเฮาบ่ดีนั่น เขาตีเฮาก็คือตีพ่อตีแม่ เขาว่าให้เฮาก็คือว่าให้พ่อให้แม่ คันเว้าโดยปรมัตถคุณ ตั้งแต่ปลายผมฮอดพื้นเท้า จากพื้นเท้าฮอดปลายผม อันนี้เป็นส่วนแห่งคุณของคุณพ่อคุณแม่ทั้งสิ้น เบิดตนเบิดโตเฮานี่ เป็นส่วนของพ่อของแม่ทั้งสิ้น เพราะฉะนั้นน่ะ เฮาสิเฮ็ดหยังก็ตาม คิดถึงพ่อถึงแม่ เดินจงกรมก็ดี นั่งภาวนาก็ดี เฮาสิเฮ็ดอิหยังต่างๆก็ตาม คิดเห็นหน้าพ่อหน้าแม่ พ่อแม่เพิ่นเคยบอกเคยสอนว่าจั่งใด ให้คิด ให้พิจารณา อย่าให้ชาวโลก อันนี้ย้ำ อย่าให้ชาวโลกเขาด่าพ่อด่าแม่เฮา พ่อแม่ตายแล้วลูกนี่ขี้ร้ายขนาด อันนี้เขาก็ด่าพ่อด่าแม่เฮา หนีไกลพ่อไกลแม่แล้วมันบ่ได้เรื่อง อันนี้เขาก็ด่าพ่อด่าแม่เฮา ลางเทื่อพ่อตายเหลือแต่แม่ โอ้ย พ่อตายแล้วเป็นไปมาล่ำมาลอย มันก็ด่าแม่เฮา คันแม่ตายแล้วลูกเป็นไปล่ำมาลอยก็เขาก็ด่าแม่พ่อเฮา เพราะฉะนั้นพ่อแม่เฮานี่ เฮาเคารพสักการะบูชาสูงสุด อย่าให้ชาวโลกเขาตำหนิติเตียนพ่อแม่เฮาได้ ด้วยการเฮาสร้างคุณงามความดีทางกายทางวาจาใจนี่ ให้สมบูรณ์บริบูรณ์ อย่างในช่วงนี้พวกเฮาทั้งหลายก็กำลังประพฤติปฏิบัติธรรม ก็ให้ตั้งจิตตั้งใจประพฤติปฏิบัติ อย่าไปเชื่อแต่กิเลส อย่าเอาเสี่ยวในทางที่บ่ดีเนี่ยมาอบรมใจ อย่าเชื่อเสี่ยวโง่ๆ อย่าเชื่อหมู่โง่ๆ มันอยู่ในใจเฮานั่น มันชวนให้ขี้คร้าน ชวนให้เว้า ชวนให้โม้ ชวนให้คุย ชวนให้นอนเว็น ชวนให้ขี้คร้าน สารพัดว่าซั่นเถาะ คันในทางที่บ่ดี อันนี้เป็นหมู่ที่บ่ดีในใจเฮา อย่าไปเชื่อมัน มันเป็นการทำลายคุณของพ่อของแม่ เขาเจ้าสิเว้าพื้นพ่อพื้นแม่เฮา โยมพ่อโยมแม่เฮาหั่นยกเพิ่นไว้เหนือเกล้าเหนือกระหม่อม กราบคู่มื้อคู่มื้อ ไหว้คู่มื้อคู่มื้อ พยายามถนอมว่าซั่นเถาะ ด้วยการสร้างคุณงามความดีดังที่กล่าวมา อยากปรารภมันฟัง คันคุณธรรมตัวนี้เกิดขึ้นในใจของผู้ใดแล้ว กาอันอื่นหั่นสิค่อยดีไปนำเบิดซุอย่าง บ่ว่าการประพฤติปฏิบัติธรรม บ่ว่าการสั่งสมอบรมคุณงามความดีในเรื่องใดก็ตาม สิค่อยดีไปตามลำดับลำดับ เจริญขึ้นตามลำดับลำดับ ในที่สุดก็ความสงบความร่มเย็นก็เกิดขึ้นแก่สังคมเฮา ที่เว้ามามื้อนี้ก็เห็นว่าสมควรแก่เวลา ก็ขอยุติไว้เพียงเท่านี้ ในท้ายที่สุดนี้ ขออานุภาพบารมีคุณพระศรีรัตนตรัย คือคุณพระพุทธเจ้า พระธรรม พระสงฆ์ คุณบิดามารดา คือพ่อแม่ของเฮาทั้งหลาย ที่เพิ่นได้บำเพ็ญมา เพิ่นเลี้ยงลูกเลี้ยงเต้ามา คุณครูบาอาจารย์ ที่เพิ่นแนะนำพร่ำสอนพวกเฮาทั้งหลายมา จงร่วมกันเป็นเดชะเป็นพลปัจจัย ให้คณะครูบาอาจารย์พระสงฆ์สามเณร ตลอดอุบาสกอุบาสิกา จงเจริญในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตลอดไป ขอให้เข้าถึงธรรมคืออริยมรรคอริยผล นำตนให้พ้นจากความทุกข์ถึงสุขอันไพบูลย์ กล่าวคือมรรคผลนิพพานด้วยกัน จงทุกท่านทุกคนเทอญ